సబ్మెరైన్లో ఎవరైనా కానీ ఈ 3 months వరకు ఎవరు స్నానాలు చేయరు, ఎవరు ఏటి చేయరు. కానీ ఈ కుకింగ్ చేసే వాళ్ళ మాత్రం కుకింగ్ చేసేటప్పుడు ప్రతిసారి స్నానాలు అనేది చేయాల్సి ఉంటుంది. ఇక్కడ కెప్టెన్ కాదు, ఆఫీసర్స్ కాదు, ఎవరు స్నానాలు అంటే అలాంటివి ఏం చేయరు. కానీ కుక్కర్స్ మాత్రం ఖచ్చితంగా స్నానం చేసి కుకింగ్ చేస్తారంట. ఎందుకంటే వీళ్ళు వంట చేస్తూ అక్కడ నుంచి వచ్చే చెమట వలన వాళ్ళు ఆ ఇన్స్పెక్షన్ వలన అవి మిగతా వాళ్ళు స్ప్రెడ్ అవ్వకూడదు. కాబట్టి దాని పరంగా ఈ కుక్ చేసేటప్పుడు వాళ్ళు ముందుగా స్నానాలు చేసినాక వాష్ ఫేస్ చేసుకున్నాక తర్వాత వంట చేయాల్సి ఉంటుంది. ఈ సోనార్ సిస్టమ్ అనేది ఎలా వర్క్ చేస్తుంది అంటే, ఇప్పుడు ఒక సబ్మెరైన్ వచ్చిందంటే దాని సౌండ్ అండ్ అది ఎంత దూరంలో ఉంది అన్న దాన్ని బేస్ చేసుకొని ఇతను అనమాట దాన్ని బేస్ చేసుకుని ఆ సౌండ్ బట్టి ఇతను అది ఎంత దూరంలో ఉంది, ఎంత ఏటి వస్తుంది, ఏమొస్తుంది అనేది మొత్తం ఈ కెప్టెన్కి చెప్పగానే కెప్టెన్ రియాక్ట్ అయ్యి